วัสดีค่ะพี่น้อง สวัสดีค่ะ เสนอเมนูหยังนางเอก ตำป่น ป่นหยัง ป่นเห็ด ใส่ปลาทู เห็ดเฟือง ปลาทูนึ่ง ขั่วบักพริกไทยก็บ่มี เออ กำลังมีแหม สิแกะตัวนี้อยู่นี่ เดี๋ยว แปบสิต้มไว้ป่นมื้อแลง โอ้ ให้เขามาเคลียร์พื้นที่ เฮือนยายมุยแป้นเอิดเติด มีทางไกลมันน่ะนี่ บ่องเตะ มันหกกันแหละ บ่องเตะตะกร้อ เตะฟุตบอล เด็กน้อยมันเล่นเตะไป หม่องนั่งกินส้ม นี่อากาศเย็นเด้อค่ะเด้อ ทางอื่นเพิ่นว่าบ่องแน่ 13 องศา 12 13 องศา ทางอุตรดิตถ์ แต่ว่าทางสาวเจย 20 องศา 22 ต้นไหนก็แกะไว้เลย ปลูกใหม่ หมานๆ ตาม ตาม เออ ค้างไว้ บ่เขาตำเลยเลย บ่อยากตำเลย สิพักก็ดีกว่า ปลาทูเค็ม ปลาทูนึ่ง ก็จะแบบ อุ๊ย กว่าสิซื้อหนังมา ลาบไม่แซ่บเนาะ เอาเห็ดใส่พี่น้องเอ้ย แซ่บ พวกนี้พอดีกล่องกลางวัน ไก่เป็นตาต้มแท้เนาะ ฮ้องดีแท้ แล้วล่ะ มาตักเอาเด้อพี่น้องเอ้ย คนละหางกระสอน ป่นเห็ดฟางใส่ปลาทูนึ่ง ใส่ปลาทูเค็มหน่อยหนึ่ง แลม เปิดตู้ นางเอกร้อยเปิดละเบิ่ง สวัสดีค่ะพี่น้อง นี่เด้อ แต่ทีนี้มากินอ่างเลยค่ะพี่น้อง ผักหนอก อันนี้ผักหนอกซื้อค่ะ บ่แม่นผักหนอกธรรมชาติ แล้วก็ต้นหอม ป่นเรียบร้อย มาเด้อพี่น้องบ้านน้อย แกงหยัง ป่นเห็ด แกงป่นจ้า ไปหาเห็ดมาไว้ ป่นเห็ดโพน หน่วยแค่สองสามหน่วย หน่วยแค่นี่ ก็ว่าเก็บมาตำส้มกะแซ่บเด้อเจอ หน่วยสาวเจอกะตำ เปลือกแค่สาวเจอกะตำ มีคลิปเด้อค่ะเด้อ ตำเปลือกแค่ใส่มดแดง หรือว่าใส่บักขามเปียกก็ได้ แล้วแต่วัตถุดิบที่เฮาสิหาได้เนาะค่ะเนาะ อ่ะ ตอนนี้ก็เตรียมเครื่อง เตรียมให้พระเอกแค่พระเอกรอง ผักขี้บ่อเขาว่ามีบ่อในตลาด ผักขี้บ่อนี่เป็นผักที่เขาหว่านปลูกเด้อค่ะเด้อ มันบ่มีแล้วในธรรมชาติ แต่ว่าเขาเอาเมล็ดพันธุ์หว่าน คล้ายๆ ผักพาย ผักพาย ผักกันจอง บางคนก็อยากเห็นผักอีถื่นไหม ผักอีหล่ำไหม ผักอีหล่ำ ผักอีหล่ำ ผักอี ถื่น เดี๋ยวมาเตรียมตำส้ม เออ นั่นแหละ เขาบ่ทันเห็นต้น บางคนก็บ่ฮู้นั่นน่ะ คันเห็นอาจสิ อ๋อ จังซี่นะ บ่อ้อดอก มาเด้อพี่น้อง มาเด้อ แบ่งอันนี้ก่อน แบ่งผักก่อน อันนี้ อุไก่ อุไก่ของ เมียผู้ใหญ่เอามาฝาก มาเด้อ มาเด้อพี่น้อง มาเด้อ โดย มา มา โอ้ย บ่ทันเคิ่งอยู่ จังว่าแหละเนาะพี่น้อง เฮาก็มีหน้าที่ต้องไปเฮ็ดไปทำ ก็สิกินถ่าๆ แล้วไป คันนี้แล้วก็อยู่ในนี่แหละ อยู่ในฝาชีนี่แหละ ว่าเฮาก็ต้องไป เดี๋ยวสาวเจอสิไปส่ง แล้วหากินหาอยากนำ จังซี่นะ ครีม ไอดีไลน์ 0967680449 เฟซบุ๊ก บัวเอี่ยมหางสลัด หรือว่าสาวเจ้ยบ้านหัวนาพาเลาะที่เพจ เด้อค่ะเด้อ นั่นแหละ ขอซ้อนนี่นะ ให้กินข้าว เออ กะซ้อนส้อม อันนี้ เจ้ามักกะซ้อนตัวนั้นกะให้กินตัวนั้นเนาะ มาเด้อพี่น้อง มาเด้อ กินข้าวเด้อพี่น้อง มา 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 ป่นเห็ดใส่ปลาทูเค็ม เอาแกงบ่เอานะ โอ้ย ให้น้ำมันหยอด เมื่อเขาแล้วมันก็หายรอบเนี่ยเนาะ ผสม เออ บอกมึงก็หาย ผสมแล้วได้ผสม กินได้บ่วะ เยอะแยะเด้อค่ะพี่น้อง คนมาผมกินได้บ่ มาเด้อ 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 เอาเลยล่ะ แซ่บๆ โอ้ ก็มาเอานี่นั่นแหละ เอาบักแตง โอ้ย หนอกเข้ากันคัก บอกว่ามาเด้อ มากินด้วยกันก็บ่มา มันบ่ดึงออกบ่ มันมัก กระโดดกินก่อนเลยแล้วว่ะ มากินด้วยกันแซ่บๆก็บ่มาเนาะ หอม แซ่บ ๆ เมนูผักๆ เนี่ย ตอนกินสาวเจยมัก กินตอนแรก เอาบุกใหญ่มัน ก่อน ขอ นี่ก็ว่า เจ็บหัวมวยแค่มานี่ ให้ จักมีแขวจัก ตัวเราเก็บมาว่า เดี๋ยวได้ อู้ นั่นเด้ ผักกระโดนกำลังงาม บ่เก็บ บ่แม่นแนว ผักกระหลายเนาะ บ่แม่นแนวแก้วผักกระโดด อีกถุงของแม่แก้ว กินคือบักถั่วจะออกสีฝาดหน่อยนึง ไอ้หน่วยแท้ คือต่างหาก หลายอย่างอยู่เนาะ แซ่บ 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 เด้อพี่น้อง แซ่บดี ที่พักหลาย ว้าย ครับ เป็นอยู่ดอก ขึ้นหยาบแท้ล่ะ ดูอ่ะ เยอะ ตัวนี้ เอ้ย ตัวนี้พาลูกชิ้นแห่นั่น ลูกชิ้น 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 ลูกชิ้นมันนะ กินตัวมันเขาเฮ็ดขึ้นแต่ลูกชิ้น พาแล้วหลังบ่พาเห็นมันก็คือ พาหยัง พาหยังกะเพราหมูสูตรมาบุ เดี๋ยวมันกินหลายมัน น้องหมู โอ้ย แซ่บเลย หวานเขากันนี่แหละ แล้วก็แบบจ้า เจ้าโดดไปแต่ใดในไข่แน่เหรอคะ ตำขาบ่ ว่านั่งมื้อนี้นั่งคือตะหลิวครับ ช่วงนี้สิได้ทานขาพอดี เพราะว่าโต๊ะมันเกิด นึ่งเด้อ เป็นหยังนึ่งมึง เบิ่งสิเบิ่ง ลูกไก่ตัวใหญ่ เข้มเพิ่ม ฮะ แก้ว ก็พริกหน่อยนึง กะหอนมาบักพริกเบิ่ง ตำบักพริก จะมาพริกหน่อยนึงเลย หายรอบเดียว เจ้าทั้งหา ตำแข้วดี คิดไป ได้แข้วเจ็บ เจ็บ มื้อกินหมูกระทะบ่ได้มื้อเทื่อน่ะ ไปเจ็บแข้ว อันนี้มันก็กินกันของมันไป สวยเก่า ขาเหลือกเว้ย เขาก็เหลือหน่อยค่ะ ไม่ยัง บัว ขนาดหน่อยยังหายใจอยู่ ผู้ขา ผู้ขา ท่านประธาน บ่ มันบ่เน่านะ เร็วก็เร็ว คนที่สิเฮ็ดอันใดต่อไป เขาจะได้เห็น ให้คือไม่เป็นไร ขอเขาบอก โอ้ เด้อ เด้อ มาเด้อ โอกาสไปไหนบ่อย นี่ ไปทางไหน เนี่ย นี่เหรอ นัดกันไว้ว่าจะไหน เพราะว่าตาอยู่ที่หาเขาเห็นอยากออกไป เจอที่เขาน่ะ ที่แล้ว นะ สิไปไส ไปเที่ยวทางใต้ หัว กำลังอันนี้ขึ้นเขา ขึ้นเขาก่อน หาก่อนจะเด้อ เออ สิไปเสียกลับไปเลย ต้มไว้นี่ ทางแน่ นะ ทางแน่อย่างหนึ่ง อย่างละ แม่นแล้วเนาะ เจ้าเตรียมตัวแต่ตื่นตั้งแต่ตี 2 เอ้ย ผู้ไปเก็บบักแตงไว้เพิ่น ผู้เขาบอกเวลามันก็ไปเก็บบักแตงคั่ว แตงคั่วนะ เอามาตัดผมสิ แตงคั่วไผ อ๋อ เออ นี่ยาย ยาย ยาย นะ เออ อย่าปนหนูสิ เออ จะปนเห็ดป่ะนี่ เออ ครับค่ะ เห็ดไอ้นี่ จะให้แขกฮักคู่ๆ เด้อ เออ สิถนอมมันไว้ อิ่มเหรอ แล้วบักแตงอยู่วะ บักแตงอยู่เป็นไง ขึ้นไปบนเขา ว่ามันคือหมาก ขึ้นเขากระสือ ของกินพื้นบ้านเฮาหลายอยู่ บักแตง ตำแซ่บ ตำถั่ว ช่วงนี้หลายหลาย เราจะเอาคุณมาใส่ ครับ บ้านๆ เอา มันก็ไม่บอกเลย เออ บอกว่า ผักสลัดก็ลองเต็มเลย ผักสลัดไปเบิ่งเด้อพี่น้องเอ้ย ไปเอาเด้อ เต็มอยู่ตั้งนาน บักไง ซ้ำนี่ละเด้ แล้วไปเขากินเหนียงป่า ซ้ำนี่แหละ งาม ผักคะน้าก็งาม ตั้งตัวใหม่จะบานทับยังไงเนี่ย คะน้า คะน้า ผักชีลาว ผักชีจีน ผักชีลาว จีน ถุงเดียว ผักบุ้ง อันนั้นว่าหมดแล้ว มาเด้อ เสียงดังมาแต่ไกลเอาเลย นี่หยังอ่ะ โอ้ย ไปย่างออกกำลังกาย ไปหาบักแตงมาให้แม่เฒ่าก่อน แล้วก็จะค่อยมากินยา กินตำหนิคือกันแหละ จังเว้นจังสิซันใส่ พอกินแล้วก็ไปเบิ่งงัว คือพอกินก็ใส่นะ มาเบิ่งเด้อ หาเสียงหา ก็แถมบ่ดีแล้วกินอันนี้ก็ เออ ยี่ ยี่ ยำได้อยู่ดอก มันบ่แม่นแนวแก้วมัน ว่าคือบ่จบคลิป มันเป็นหยัง นางเอก นางเอกคือบ่มาจบคลิป ห่วย จบไปเลยเจ้าของ บ๊ายบาย ว่าซั่น เรื่องพ่อใหญ่ เพราะว่ามันเข้ากันนะเจ้าพ่อ มันหลอดเลย เขาอยู่ครับ มันบ่ค่อยถือกันเท่าไหร่ ทั้งเช้าพ่อ ทั้งเช้ากลางเว็นถือกันนะ โอ้โห นี่หมอน ใบบัวบก กินใบ มันแสบแฮงแท้ มันแสบอยู่ ถ้ามันแสบ เอากินลงบ่ได้ เรากินเทื่อละน้อย กินลงไปมันก็ขับท้อง อ๋อ พี่น้องเอ้ย กระโดดเอ้ย แถวดีๆ มันยำเด้อ มาเด้อ นี่เขา นี่คน เอ๊ะ ก็แกงไก่ผู้ใหญ่บ้าน เสียมันเสียที่เจ้าเฮ็ดเจ้าค่ะ บ่เสีย บ่ทันได้แกง บ่อยาก ทันหิว บ่ส้มนำ แล้วเจ้าว่ามันบ่ บ่ทันส้มแล้ว แนมมันกับมันส้มมันเอามา หนังมันขาวพุ่น ยำผัก เฮ็ดสิ เออ ดี ไม่อยาก หิวมาบ่ได้ ให้เจ้าของที่เขามาส่ง บ่ถือ นะ เออ บ่อยากถือหน้าเราเหรอ อยากถือแต่หน้าเถียง โอ้ บ่ได้ก็ไปลักกินก็ได้เด้ เอ้า อ่ะ จบคลิป จบคลิป อ้าว เอาจิล่ะ เปิดอยู่บ่ จบคลิปไว้เพียงแค่นี้เด้อจ้า สวัสดีจ้า อย่าลืมกดไลค์กดแชร์ด้วยจ้า สู้เยี่ยม สวัสดีครับ สู้เยี่ยม แล้วพ้อกันคลิปหากินหาอยาก พ้อกันคลิปหากินหาอยาก แตงโมหน่อย